بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. فبلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين. صلوات ربي وسلامه عليه. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. މިއަދު މި ބަރަކާތްތެރި މަޖިލީހުގަ ތިބޭފުޅުންނާ ހިއްސާކުރުމަށް ހަމަޖެހިފާ މިއޮތީ ސުވަރުގޭގެ އަހުލުވެރިންގެ ސިފަތައް. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ސުވަރުގޭގެ އަހުލުވެރިން ކަމުގަ ލައްވާށި. ސުވަރުގެއަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެއަށްޓަކާ އަޅުކަންކޮށް، އެކަލާނގެއަށް ކިޔަމަންތެރިވެގެން، ދުނިޔެމަތީގަ އެކަލާނގެ އަޅުންގެ ގޮތުގަ ދުނިޔެ ހޭދަކުރާ މީހުންނަށްޓަކާ ތައްޔާރު ކުރައްވާފައިވާ ތަނެއް. ތަޤްވާވެރިންނަށް، ﷲ އަށް ބިރުވެތިވާ މީހުންނަށް ތައްޔާރު ކުރައްވާފައިވާ ތަނެއް. އެތަނަށް ވަންނާނެ ބަޔަކީ އެއީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ލިބިފައިވާ ބައެއް. އެކަލާނގެ އެންގެވި ގޮތަށް ދުނިޔޭގަ ދިރިއުޅެފައިވާ މީހުން. އެހެންވީމަ، ސުވަރުގެވަންތަވެރިންގެ ސިފަތައް ނުވަތަ ސުވަރުގޭގެ އަހުލުވެރިންގެ ސިފަތައް އަޅުގަނޑުމެންނަށް އެނގުމަކީ އެއީ ވަރަށް ބޭނުންތެރި މުހިއްމު ކަމެއް. އިރާދަކުރެއްވިއްޔާ އެއީ އަޅުގަނޑުމެންގެ ސިފަތައް ކަމަށް ވާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ ސުވަރުގެ އެއީ މުއުމިނު ތަކުންނަށް، ސުވަރުގޭގެ އަހުލުވެރިންނަށް ނިޢުމަތެއްގެ ގޮތުގަ ލައްވާފަވާއިރު، ސުވަރުގެވަންތަވެރިންގެ ޚާއްޞަ ކަންކަމެއްވެސް އެބަ ހުރޭ، އެބައިމީހުންނަށް ލިބިގެންވާ ޚާއްޞަ ސިފަތަކެއްވެސް އެބަ ހުރޭ. އެގޮތުން ބަލާލާ އިރުގަ، ސުވަރުގޭގެ އަހުލުވެރިން ޚަލްޤު ކުރެވިފައިވާ ގޮތް، އެބޭކަލުންގެ އަޚްލާޤީ ސިފަތައް، އަދި އެބޭކަލުންގެ އުޅުމާ ގުޅުން ހުންނަ ގޮތުގެ ސިފަތައް. އެގޮތުން ބަލާލާ އިރުގަ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ ތައްޔާރު ކުރެއްވި ބިޔަ ބޮޑެތި ސުވަރުގެތަކަށް ވައްދަވާ އެކަލާނގެ އަޅުންނަކީ ބިޔަ ބޮޑެތި ބައެއް. މާނަޔަކީ، މިއަދު އަޅުގަނޑުމެން ދުނިޔެ މަތީގަ އިސްކޮޅުން ކުރުކަމުގަ ވިޔަސް، ނުވަތަ ހަށިގަނޑުގެ ގޮތުން ނިކަމެތި ބައެއްކަމުގަ ވިޔަސް، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ އެ ނިޢުމަތް ދެއްވާ އިރުގަ، ﷲ ގެ އެ އަޅާގެ ހައިބަތު ބޮޑުކުރައްވާ، ހަށިގަނޑު ބޮޑުކުރައްވާ، އެތައް ބާރުތަކާ، އެތައް ރީތިކަމަކާ، އެތައް ފުރިހަމަކަމެއް އެ މީހެއްގެ ކިބާގަ ލައްވާފަ އެ ސުވަރުގެ ވައްދަވަނީ. އެގޮތުން އަޅުގަނޑުމެންނަށް ސުވަރުގެވަންތަވެރިންގެ ނުވަތަ ސުވަރުގޭގެ އަހުލުވެރިންގެ ހަށިގަނޑުގެ ބޮޑުކަމާ، އެބޭފުޅުންގެ އިސްކޮޅުގެ ދިގުކަން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅަކުން އެނގެނީ، 60 މުށުގެ ދިގުމިން ހުންނާނެ ކަމަށް. ބުޚާރީއާ މުސްލިމްގެ ރިވާޔަތެއް. خلق الله آدم على صورته طوله 60 ذراعا. ﷲ ތަބާރަކަ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވި އެކަލޭގެފާނުގެ ސޫރަތުގަ، ސޫރާގަ 60 ذراعا، އާދަމްގެފާނުގެ ދިގުމިނުގަ އިސްކޮޅުގަ 60 މުން ހުރޭ. ثم قال صلى الله عليه وسلم، ދެން އޭގެ ފަހުގަ ޙަދީޘް ކުރެއްވީ، فكل من يدخل الجنة على صورة آدم. ސުވަރުގެ ވަންނަ ކޮންމެ މީހަކު ވަންނަ ހުށީ އާދަމްގެފާނުގެ ސޫރާގެ. وطوله 60 ذراعا، ދިގުމިނުގަ 60 މުން ހުންނާނެ. އެހެންމަ ބޮޑެތި ސުވަރުގެތަކަށް ވައްދަވާ ބޭކަލުން ވެސް އިސްކޮޅުން ދިގުކޮށް، ބޮޑުކޮށް، އަދި އެ ދިގުމިނާ އެކަށީގެންވާ ވަރަށް ފުޅާމިން ވެސް މި މީހުންގެ ކިބައިގަ ލައްވާފަ ވާނެ. ސުވަރުގެއަށް ވަންނަ މީހާ، ސުވަރުގޭގެ އަހުލުވެރިޔާ، ދުނިޔޭގެ ނިސްބަތުން ވަރަށް ތަފާތު ސިފަތައް، ތަފާތު ގޮތްތައް އެމީހާގެ ކިބައިގަ އެބަ ހުރޭ. އަޅުގަނޑުމެންނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘްފުޅަކުން އެނގެނީ، ސުވަރުގެ ވަންތަވެރިޔާ، ސުވަރުގޭގެ އަހުލުވެރިޔާ، އޭނާގެ ގައިގަ ހަށިގަނޑުގަ އިސްތައްޓެއް ނުހުންނާނެ. ހަމަ އެގޮތަށް ދަތްދޮޅީގަ އިސްތަށި ނުހުންނާނެ، މާނަޔަކީ ތުނބުޅިއެއް ނުހުންނާނެ. ލޮލުގަ އަނދުން އެޅުގެންވާ ޙާލުގަ އުމުރުން ގާތްގަނޑަކަށް 30 އަހަރާ 33 އަހަރާ ދެމެދު. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ، އިމާމް ތިރްމިޒީ ރިވާކުރައްވާފައިވާ ޙަދީޘްފުޅެއް، އަލްބާނީ ރަޙިމަހުﷲ ތަޢާލާ ޙަސަނު ދަރަޖާގެ ޙަދީޘެއް ގޮތުގަ ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يدخل أهل الجنة الجنة جردا مردا. ސުވަރުގޭގެ އަހުލުވެރިން ސުވަރުގެއަށް ވަންނާނެޔޭ جردا مردا. جردا މާނަޔަކީ ގައިގަ ހަށިގަނޑުގަ އިސްތަށި ފަޅާފައެއް ނުހުންނާނެ. ހަމަ އެގޮތަށް مردا ތުނބުޅިއެއް ނުހުންނާނެ، މާނަޔަކީ ދަތްދޮޅީގެ އިސްތައްޓެއް ނުހުންނާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ ދުނިޔެމަތީގަ މުސްލިމް ފިރިހެނުންނަށް ތުނބުޅި ބެހެއްޓުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެދުވެރި ކުރައްވާ އެންގެވި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަށް އުއްމަތަށް އިރުޝާދެއްވި. أخفوا الشوارب وأعفوا اللحى. ތިޔަބައިމީހުން މަތިމަސްތައް ތުނިކުރާށޭ، ތުނބުޅިތައް ދޫކޮށްލާށޭ. ބައެއް ރިވާޔަތްތަކުގަ وفروا، وفروا اللحى، ތުނބުޅިތައް ބޮޑުކޮށްފަ ބަހައްޓާށޭ. ތަފާތު އެކިއެކި ރިވާޔަތްތައް މުސްލިމް ފިރިހެނުން ދުނިޔެމަތީގަ ތުނބުޅި ބެހެއްޓުމަށް ބައެއް ޢިލްމުވެރިން ވާޖިބު ކަމެއްގެ ދަރަޖާގަ ދެކިވަޑައިގަންނަވާ ކަމެއް، އަނެއްބައި ބޭފުޅުން ސުންނަތް ކަމެއް ގޮތުގަ ދެކިވަޑައިގަންނަވާ ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަން ކުރައްވާ، އަޞްޙާބޭކަލުން އެކަމުގެ އިރުޝާދު ދެއްވާ، އަޞްޙާބޭކަލުން ކުރެއްވި ކަމެއް. އެހެންނަމަވެސް ސުވަރުގެ ވަންނަ އިރުގަ ތުނބުޅިއެއް ނުހުންނާނެ. ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ ވަނީ ގައިގަ އިސްތައްޓެއްވެސް ނުހުންނާނެޔޭ، ހަމަ އެގޮތަށް مردا މި ތުނބުޅިއެއް ނުހުންނާނެ. ޢިލްމުވެރިންގެ ތެރޭގަ މި ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވިފަ އެބަ ހުރި. ކީއްވެބާއޭ ސުވަރުގެވަންތަވެރިންގެ ތުނބުޅި ނުހުންނަނީ، ނުވަތަ އިސްތަށި ނުހުންނަނީ؟ އެއްގޮތަކަށްވެސް ފުރަތަމަ ކަމަކީ، އޭގެން ދަލީލެއް މީހެއްގެ ސިކުނޑިއަށް ވިސްނުމަށް އައިސްގެން ނުވާނެ، ތުނބުޅި ބެހެއްޓުމަކީ އެއީ މުހިއްމު ކަމެއް ނޫނޭ. އެއީ މުޅިން އެހެން ކަމެއް. ދުނިޔެމަތީގަ މުސްލިމުންނަށް އޮތީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަށް އިރުޝާދު ދެއްވާ އަމުރު ކުރައްވާފަ. ސުވަރުގެވަންތަވެރިންނަށް އެއީ ނެތްކަމެއް. ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ، ސުވަރުގެއަކީ ނިޢުމަތުގެ ގޯއްޗެއް. އެއްވެސް ކަހަލަ އުނދަގުލެއް ތަކުލީފެއް އުފުލަން ޖެހޭ އެއްވެސް ކަމެއް ނުހުންނާނެޔޭ. އެހެންމަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ އިރާދަ ކުރައްވާފަވާ ގޮތުގެ މަތިން އެންމެ ޒުވާންކޮށް، އެންމެ ފުރިހަމަކޮށް، އެންމެ ރީތިކޮށްނޭ ސުވަރުގޭގެ އަހުލުވެރިން ލައްވާފަވަނީ. އެހެންވީމަ އެ ޙިކުމަތަށްޓަކާ ސުވަރުގޭގަ ތިބޭ ސުވަރުގޭގެ އަހުލުވެރިންގެ ތުނބުޅިއެއް ނުހުންނާނެ. ދެން ޙަދީޘް ކުރައްވާފަ ވަނީ مكحلين. އެބޭފުޅުން ތިއްބަވާނީ ލޮލުގަ އަނދުން އެޅުވިގެންވާ ގޮތަށް. މާނައަކީ ރީތިކޮށް ތިއްބަވާނީ. أبناء 30 أو 33 سنة. 30 އަހަރު ނުވަތަ 33 އަހަރުގެ މީހުންގެ ގޮތުގަ. އެހެންވީމަ އެއީ ޒުވާން އުމުރު. އުމުރުގެ ގޮތުން ބަލާއިރު ހަށިގަނޑަށް އެންމެ ވަރުގަދަކަން ލިބި، އެންމެ ބާރު ލިބި، އެންމެ ޒުވާން އުމުރުގެ ތެރޭގަ ގުނެވޭ އުމުރެއްގެ ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވަނީ. އެހެންމަ ސުވަރުގެވަންތަވެރިންގެ ސުވަރުގެއަށް މި ވަންނަ އިރުގަ ސުވަރުގޭގެ އަހުލުވެރިންނަކީ ޒުވާން ބައެއް. އުމުރުން ކިތަންމެ ދުވަސްވާ ފަހުން އެމީހަކު ދުނިޔޭގަ ދިރިއުޅެފަ ނިޔާވެގެން ދިޔަ ކަމުގަ ވިޔަސް، ﷲ ތަބާރަކަ ވަތަޢާލާ އެމީހަކީ ސުވަރުގޭގެ އަހުލުވެރިއެއް ކަމަށް ވަނީ ނަމަ، އެމީހަކު ސުވަރުގެ ވައްދަވަނީ ޒުވާން އުމުރުގަ. އަޅުގަނޑުމެންނަށް ސުވަރުގޭގެ އަހުލުވެރިންގެ ތެރެއިން، އެމީހުންގެ ސިފަތަކުގެ ތެރެއިން، ޙަދީޘްތަކުގެ އަލީގަ އެނގެން ހުރި ބައެއް އެހެން ސިފަތަކަށް ބަލާލާ އިރުގަ، އެމީހުންނަކީ ބައްޔެއްވާނެ ބައެއް ނޫން. އެހެންވެ ސުވަރުގޭގަ ބަލިވުމެއް ނޯންނާނެ. ހަމަ އެގޮތަށް ސުވަރުގޭގަ މަރުވުމެއްވެސް ނޯންނާނެ. ސުވަރުގޭގަ މުސްކުޅިވުމެއްވެސް ނޯންނާނެ. އެހެންވެ އެކަމަކާ ކަންބޮޑުވާކަށް ނުޖެހޭނެ. ދުނިޔެމަތީގަ އިންސާނުން ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް އެއީ، އުމުރުން ދުވަސްވާތީވެ، މުސްކުޅިވާތީވެ. ތަފާތު އެކި އެކި ގޮތްގޮތުން އެކަން ހިފެހެއްޓޭތޯ މަސައްކަތްވެސް އަޅުގަނޑުމެން ކުރަމު. ސުވަރުގެއަށް ވަނުމަށް ފަހުގަ އެކަމަކާ ކަންބޮޑުވާކަށް ނުޖެހޭނެ. މުސްކުޅިވުމެއް ނޯންނާނެ، ތިބޭނީ އަބަދުވެސް ޒުވާންކަންމަތީގަ. ހަމަ އެގޮތަށް ބުރައެއް އުފުލުމެއް ނޯންނާނެ. ސުވަރުގޭގަ ބުރައެއް އުފުލުމެއް، ތަކުލީފެއް އުފުލުމެއް ނޯންނާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން އަންނަނީ، ސުވަރުގޭގެ އަހުލުވެރިން ސުވަރުގެއަށް ވަދެވުނީމަ ނިދާ އިއްވެވޭ. ينادي مناد، ނިދާ އިއްވަވާ ބޭކަލަކު ނިދާ އިއްވަވައޭ، إن لكم أن تصحوا فلا تسقموا، فلا تسقموا أبدا. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ވަނީ ޞިއްޙަތު ސަލާމަތުން ތިބުމުގައޭ، ދުވަހަކުވެސް ތިޔަބައިމީހުން ބަލިވުމެއް ނުވޭ. ބަލިމަޑުކަމެއް، ރޯގާއިން ހުމެއް، އެއްވެސް ކަހަލަ ބަލިކަމެއް، ބަލިވުމެއް ސުވަރުގޭގަ މެދުވެރިއެއް ނުވާނެ. ޙަދީޘް ކުރައްވަނީ، وإن لكم أن تحيوا فلا تموتوا أبدا. ތިޔަބައިމީހުންނަށް ވަނީ ދިރި ތިބުމޭ، ތިޔަބައިމީހުން ދުވަހަކުވެސް މަރެއް ދެން ނުވާނެ. އެހެންވެ ސުވަރުގެ ވަނުމަށް ފަހުގަ މަރުވުމަކީ އެއީ ނެތްކަމެއް. އެހެންވީމަ، ހަމަ އެގޮތަށް ޙަދީޘް ކުރައްވާފަ ވަނީ، وإن لكم أن تشبوا فلا تهرموا أبدا. ތިޔަބައިމީހުންނަށް ވަނީ ސުވަރުގޭގަ، ތިޔަބައިމީހުންނަށް ވަނީ ޒުވާންކަންމަތީގަ ތިބުމޭ، ތިޔަބައިމީހުން ދުވަހަކުވެސް މުސްކުޅިއެއް ނުވާނެ. އެހެންވީމަ، ހަމަ އެގޮތަށް ޙަދީޘް ކުރައްވާފަ ވަނީ، وإن لكم أن تنعموا فلا تبأسوا أبدا. ތިޔަބައިމީހުން ވަނީ ސުވަރުގޭގަ ނިޢުމަތުގަ ތިބުމުގައޭ، އެއްގޮތަކަށްވެސް ތިޔަބައިމީހުން ބުރައެއް ތަކުލީފެއް އުފުލާކަށް ނުޖެހޭނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބާވާލައްވާފަވާ ސޫރަތުލް އަޢުރާފްގެ 43 ވަނަ އާޔަތަށް މި ވާހަކަތައް ބަޔާން ކުރެއްވުމަށް ފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޝާރާތް ކުރައްވަނީ. فذلك قوله تعالى، އެއީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ މި ވަޙީ ބަސްފުޅެއް، ونودوا أن تلكم الجنة أورثتموها بما كنتم تعملون. އެ އާޔަތުގަ ﷲ ބަޔާން ކުރައްވާފަ ވަނީ، ونودوا أن تلكم الجنة. އެބައިމީހުންނަށް ގޮވާލެވޭނެޔޭ، ނިދާ އިއްވެވޭނެ، މީ ތިޔަބައިމީހުންގެ ސުވަރުގެ، أورثتموها بما كنتم تعملون. އެތަން ތިޔަބައިމީހުންނަށް ވާރުތަ ކުރެވިފައި ވަނީ ތިޔަބައިމީހުން ކުރި ޢަމަލުތަކުގެ ސަބަބުން. ބައެއް ޢިލްމުވެރިން ވާހަކަ ދައްކާފަ ހުރި ބައެއް ވާހަކަތަކަށް ބަލާލާ އިރުގަ ބައެއް އެހެން އާޔަތްތަކުގެ ތަފްސީރުގަ ވެސް، ކީއްވެތޯ ސުވަރުގެ ވާރުތައެއްގެ ގޮތުގަ ބަޔާން ކުރެވިފައި އަންނަނީ؟ އެ ލަފްޒު އެ އަންނަނީ ކީއްވެގެންތޯ؟ ކުރީގަ ބަޔަކަށް ދެއްވި އެއްޗެއް ނޫން ސުވަރުގެއަކީ. ކީއްވެތޯ މުއުމިން ތަކުންނަށް ވާރުތަ ލިބުން އެއްޗެއްގެ ގޮތުގަ އެ ސިފަ ކުރެވިފައި ވަނީ؟ މީގެ ޖަވާބުގަ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، ވާރުތަޔަށް ލިބޭ އެއްޗަކީ އެމީހާގެ ޙައްޤު އެއްޗެކޭ، އެމީހާޔަށް އެ އެއްޗަކާ މެދުގަ ސުވާލު ނޫފެއްދޭނެ އެއްޗެކޭ. އެހެންވެ އެހާ ބޮޑަށް އެމީހާގެ މިލްކެއްގެ ގޮތުގަ، އެމީހާގެ އަމިއްލަ ތަނެއްގެ ގޮތުގަ، އެމީހާގެ އެއްޗެއްގެ ގޮތުގަ ސިފަވެގެން ދާ ދިޔުމޭ އެއީ ސުވަރުގެއަކީ އޭނަޔަށް ވާރުތަވާ އެއްޗެއްގެ ގޮތުގަ، ނުވަތަ އެ ލަފްޒުން އެމީހާޔަށް މިލްކުވާ އެއްޗެއްގެ ގޮތުގަ ބަޔާން ކުރެވުމަކީ. އެހެންވީމަ ވާރުތަ މުދަލަކީ މީހަކަށް، އެހެން މީހަކަށް ބައިއެޅޭ އެއްޗެއް ނޫން، އެމީހާގެ އެއްޗެކޭ އެއީ. އެހެންވީމަ އެގޮތަށް މިލްކުވާ އެއްޗެކޭ، އެމީހާގެ އަމިއްލަ ތަނެކޭ ސުވަރުގެއަކީ. އެހެންވީމަ އެ ބީވެގެން ނުދާނެ، އެމީހާގެ އަތުން އެކަން ވަކިވެގެން ނުދާނެ. ބޭފުޅުންނޭ، ސުވަރުގޭގެ އަހުލުވެރިންނަކީ ނިންޖެއް އަންނަ ބައެއް ނޫން، ނިދާ ބައެއް ނޫން. އެހެންވީމަ ސުވަރުގެ ވަންތަވެރިންގެ ސިފަތަކުގެ ތެރޭގަ ހިމެނޭ މީހުންނަކީ އަބަދު ހޭލާ ތިބޭ ބައެއް، ނިދުމެއް ނޯންނާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އަޞްޙާބޭކަލުން ސުވާލު ކުރައްވަނީ، يا رسول الله أينام أهل الجنة؟ ﷲގެ ރަސޫލާއޭ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ސުވަރުގޭގެ އަހުލުވެރިން ސުވަރުގޭގަ ނިދާނެ ހެއްޔޭ؟ އަޞްޙާބޭކަލުން ވެސް ވަރަށް ބޮޑަށް ވިސްނާ ވަޑައިގަންނަވާ، ކިހިނެއްތޯ ސުވަރުގޭ ކަންކަން ހުންނާނެ. ސުވަރުގޭގެ އަހުލުވެރިން ސުވަރުގޭގަ ނިދާނެ ހެއްޔޭ؟ ޙަދީޘް ކުރައްވަނީ، النوم أخو الموت. ނިންޖަކީ އެއީ މަރުގެ އަޚާއޭ. އެއީ މަރާ ކައިރި އެއްޗެއް އެއީ. މަރުވުމާ ވަރަށް ވައްތަރު ނުވަތަ ކުޑަ މަރެއްގެ ގޮތުގަ ވެސް ބޭނުން ކުރެވޭ. وأهل الجنة لا ينامون. ސުވަރުގޭ ވަންތަވެރިން ނުވަތަ ސުވަރުގޭގެ އަހުލުވެރިން އެމީހުންނެއް ނުނިދާނެ. އިމާމް ޠަބަރާނީ ފިލް އައުސަޠުގަ، އިމާމުލް ބައިހަޤީ ފިއްޝުޢަބުގަ މި ޙަދީޘް ރިވާ ކުރައްވާފަ. އަޅުގަނޑުމެންނަށް މި އެނގެނީ ސުވަރުގޭގެ އަހުލުވެރިން ނުނިދާނެކަން. ކީއްވެބާ ނުނިދަންވީ؟ ނުވަތަ ނުނިދަނީ؟ ސުވަރުގޭގެ އަހުލުވެރިން ނުނިދުމުގަ ހުރީ ކޮން މޮޅެއްބާ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ، ނިދުމުގެ ސަބަބުން ބައެއްކަހަލަ ވަގުތުތަކުގަ އޭނަ ޣާފިލުވެގެން ދާނެ، އޭނަ ވާނުވާ ނޭނގޭނެ. ބައެއް ކަންކަމުން އޭނަ މަޙްރޫމުވެގެން ދާނެ. އެހެންވީމާ، ސުވަރުގޭގަ އެކަހަލަ ކަމެއް އައުމެއް ނެތޭ. ހަމަ އެއާ އެއްކޮށް ނިންޖަކީ ވަރުބަލިކަމާ ލޮޑުކަމާ ގުޅިފަ ހުންނަ ކަމެކޭ. އެހެންވީމަ ސުވަރުގެއަކީ ލޮޑުކަމެއް، ވަރުބަލިކަމެއް، ކަންނެއްކަމެއް އަންނަ ތަނެއް ނޫނޭ. އެހެންވީމަ ސުވަރުގޭގަ ނިދާކަށެއް ނުޖެހޭނެ، ނިންޖެއް ނޯންނާނެ. އަބަދުވެސް އަރާމާ ހިތްހަމަޖެހުމާ އުފަލުގަ ﷲގެ ނިޢުމަތުގަ އެމީހާ ވަގުތު ހޭދަކުރާނީ. އެހެންވީމަ ނިދުމެއް ސުވަރުގޭގެ އަހުލުވެރިންނަކަށެއް ނޯންނާނެ. ހަމަ އެގޮތަށް ސުވަރުގޭގެ އަހުލުވެރިންނަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ސުވަރުގޭގެ އަހުލުވެރިންނަކީ އެމީހުންގެ މޫނުތައް އަލިވެގެންވާ ބައެއް. ސުވަރުގެ ވެއްދެވޭ އިރުގަ އެމީހުންގެ މޫނުތައް އަލިވެގެން ދާނެ. މިކަން ބިނާވެގެން ވާނީ އެމީހާގެ ދަރަޖާގެ މައްޗަށް، އެމީހާގެ ހެޔޮ ޢަމަލުގެ މައްޗަށް، ﷲގެ ޙަޟްރަތުގަ އެމީހާގެ މަޤާމުގެ މައްޗަށް. ހަމަ އެގޮތަށް ސުވަރުގޭގެ އަހުލުވެރިންނަކީ އެމީހުންގެ އަޚްލާގަކީ އެއް އަޚްލާގެއް. މާނަޔަކީ އެބޭފުޅުންގެ މެދުގަ ޚިލާފެއް ނޯންނާނެ. އެއް ހިތެއްގެ ގޮތަށް އެބައިމީހުން ސުވަރުގޭގަ ވާނީ. މީހުންނާ މެދުގަ ހަސަދަވެރިކަމެއް، ދެކޮޅުވެރިކަމެއް، ރުޅިވެރިކަމެއް މިކަހަލަ އެއްވެސް ކަމެއް. وَنَزَعْنَا مَا فِي صُدُورِهِمْ مِنْ غِلٍّ. ހިތުގަ އޮންނަ ނުތަނަވަސްކަމާ، ދެކޮޅުވެރިކަމާ، ހަސަދަވެރިކަމާ، ރުޅިވެރިކަމާ، މި ހުރިހާ އެއްޗެއް ބޭރުކުރެވުމަށް ފަހުގަ ސުވަރުގެ ވައްދަވަނީ. އެހެންވީމަ ސުވަރުގޭގެ އަހުލުވެރިންނަކީ ދެކޮޅުވެރިކަމެއް، ހަސަދަވެރިކަމެއް، ރުޅިވެރިކަމެއް، މިކަހަލަ އެއްވެސް ކަމެއް އޮންނަ ބައެއް ނޫން. އެއާ ޚިލާފަށް އެއް ހިތެއްގޮތަށް ހުރިހާ އެންމެން ވެސް ވާނެ. ހަމަ އެއާ އެކުގަ ސުވަރުގޭގެ އަހުލުވެރިންނަކީ ﷲ ތަބާރަކަ ވަތަޢާލާޔަށް ތަސްބީޙަކޮށް ތަޙްމީދު ކުރާ ބައެއް. ތަސްބީޙަކޮށް ތަޙްމީދު ކުރާ ބައެއް. އެކަމަކު އެ ތަސްބީޙަ ކުރުމާ އެ ތަޙްމީދު ކުރުމަކީ އެއީ އަޅުކަމުގެ ގޮތުން މުކައްލަފުން ދުނިޔެމަތީގަ ކުރާ ކަމެއް، ކުރާ ގޮތަށް ކުރާ ކަމެއް ނޫން. އެއީ އެއްވެސް ތަކުލީފަކާ ނުލާ ނޭވާ، އަޅުގަނޑުމެން ނޭވާލަނީ ތަކުލީފަކާ ލާގެންތޯ؟ އަޅުގަނޑުމެންނަށް އޮޓޮމެޓިކުން ކުރެވެމުންދާ ކަމެއް އެ ކަމަކީ. އެހެންވީމަ އެގޮތަށް ތަސްބީޙަ ކިޔުމާ ތަޙްމީދު ކިޔުމުގަ ސުވަރުގޭގެ އަހުލުވެރިން ވާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، يُلْهَمُونَ التَّسْبِيحَ وَالتَّحْمِيدَ كَمَا تُلْهَمُونَ النَّفَسَ. އެބައިމީހުންނަށް އިލްހާމް ކުރޭ، މާނައަކީ އޮޓޮމެޓިކުން އެކަން އެމީހުންނަށް ކުރެވެމުން ދާނެ. ތަސްބީޙަ ކިޔާނެ، ތަޙްމީދު ކިޔާނެ، އެއީ އެމީހުންނަށް ނޭވާލެވޭ ފަދައިން. އެހެންވީމަ، ސުވަރުގޭގެ އަހުލުވެރިން މި ކަންކަން އެބައިމީހުންގެ ކިބައިން ފެންނާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، أَوَّلُ زُمْرَةٍ تَدْخُلُ الْجَنَّةَ عَلَى صُورَةِ الْقَمَرِ لَيْلَةَ الْبَدْرِ. އެންމެ ފުރަތަމަ ސުވަރުގެއަށް ވަންނަ ޖަމާޢަތުގެ މީހުން، އެބައިމީހުން 14 ވިލޭރޭގެ ހަނދު ފަދައިން އެމީހުންގެ މޫނުތައް ވާނެ. އަލިވެ އުޖާލާވެގެން ވާނެ. وَالَّذِينَ عَلَى إِثْرِهِمْ، އެމީހުންގެ ފަހުން ވަންނަ މީހުން، كَأَشَدِّ كَوْكَبٍ إِضَاءَةً، އެއަށްފަހުގަ އެންމެ އަލިގަދަ ޕްލެނެޓެއް ނުވަތަ ތަރިއަކާ ގެ އަލިކަން އެމީހުންގެ މޫނުމަތީގަ ހުންނާނެ. އެހެންވީމަ، މޫނު އަލިވެގެންވާ ބައެއް ސުވަރުގޭގެ ވަންތަވެރިންނަކީ. قلوبهم على قلب رجل واحد، އެކެއްގެ ހިތެއް އެއްގޮތަށޭ ހުންނާނެ، لا اختلاف بينهم، އެމީހުންގެ މެދުގަ ޚިލާފެއް، އިޚްތިލާފެއް ނޯންނާނެ، ولا تباغض، ރުޅިވެރިކަމެއްވެސް ނޯންނާނެ. لكل امرئ منهم زوجتان، ކޮންމެ މީހަކަށް ޙޫރަލްޢީނުންގެ ތެރެއިން ދެ އަނބިން، ދެ ޙޫރަލްޢީނުން ވެޔޭ. ބައެއް ޢިލްމުވެރިން ޝަރަހާގަ ވިދާޅުވަނީ މަދުވެގެން ދެ މީހުން. كل واحدة منهما يرى مخ ساقها من وراء لحمها من الحسن. އެ ޙޫރަލްޢީނުގެ ރީތިކަމުގެ ސަބަބުން އެކަނބަލުންގެ ކަށީގެ މަދުވެސް މަހުގެ ތެރެއިން ފެންނަމުންދާނެ. يسبحون الله بكرة وعشيا. ހެނދުނާ ހަވީރު ސުވަރުގޭގެ އަހުލުވެރިން ތަސްބީޙަ ކިޔަމުން ދާނެޔޭ. އެމީހުން ބައްޔެއް ނުވާނެ، لا يسقمون ولا يمتخطون. އަދި އެމީހުން އަރިދަފުސް ފޮޅާ ނުހަދާނެ، ولا يبصقون، އެމީހުން ކުޅެއްވެސް ބޭރެއް ނުކުރާނެޔޭ. آنيتهم الذهب والفضة، އެމީހުންގެ ތެއްޔަކީ، ބޭނުންކުރާ ތެލި ތަށި އެއްޗެއްސަކީ އެއީ ރަނާ ރިހީގެ އެއްޗެއްސެއް. وأمشاطهم الذهب، އެމީހުންގެ ފުނަލަކީ ރަނުންވާ އެއްޗެކޭ. ووقود مجامرهم، އެމީހުން ދުންއަޅާ އެއްޗެއްސަކީ الألوبة، الألوبة، އުލުއްވަކީ ޢޫދު، ޢޫދެއް. އެއީ މޮޅު މި ލަކުޑީގެ ބާވަތެއް، އަތަރު މީރުވަސް ދުވުމަށް ބޭނުންކުރާ އެއްޗެއް. ورشحهم المسك، އޭގެން އަންނަ މީރު ވަހަކީ އެއީ ގޮމަކަސްތޫރީގެ މީރު ވަހެއް. ބޭފުޅުންނޭ، މި ތަނުން މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔަ މި އެބޭކަލުންގެ ސިފަތަކުގެ ތެރޭގަ މޫނު އަލިވެގެން ވުމާ، އިޚްތިލާފެއް ނެތުމާ، ތަސްބީޙަ ތަޙްމީދު ކިޔާ ބައެއްގެ ގޮތުގަ. ހަމަ އެގޮތަށް އެބޭކަލުންނަށް ސުވަރުގޭގެ އަހުލުވެރިންނަށް އުނި އެއްވެސް ކަމެއް ނާންނާނެ. އެބޭކަލުން ކައިބޮއެ ހައްދަވާނެ، އެކަމަކު ކުޑަކަމު ދިޔުމެއް ބޮޑުކަމު ދިޔުމެއް ނޯންނާނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن أهل الجنة يأكلون فيها ويشربون. ސުވަރުގޭގެ އަހުލުވެރިން އެތާ ކައިބޮއެ ހަދާނެ. ولا يطفلون، އެބައިމީހުން ކުޅެއް ނުޖަހާނެ. ولا يبولون، އެމީހުން ކުޑަކަމު ނުދާނެ. ولا يتغوطون، އެމީހުން ބޮޑުކަމުވެސް ނުދާނެ. ولا يمتخطون، އެބައިމީހުން އަރިދަފުސް ނުފޮޅާނެ. قالوا فما بال الطعام؟ ސުވާލު ކުރައްވަނީ، ﷲގެ ނަބިއްޔާ، ދެން ކާއެއްޗެއްސަށް ވަނީ ކިހިނެއްތޯ؟ އެހާ ބައިވަރު މީރު އެއްޗެއް ކައިގެން ތިބޭއިރުގަ. ޙަދީޘް ކުރައްވަނީ، قال جشاء، އެއީ ވައެކޭ. ورشح كرشح المسك، އެއީ އެއާއެކުގަ އަންނަ މީރު ވަހެކޭ، ގޮމަކަސްތޫރީގެ މީރު ވަސްހާ މީރު ވަސް ހުންނާނެ. އިމާމް މުސްލިމްގެ ރިވާޔަތެއް. ބޭކަލުންނޭ، ސުވަރުގޭގެ ވަންތަވެރިންނަކީ ހަށިގަނޑުގެ ބޮޑުކަމާ އެކުގަ ބާރުވެސް ވަރުގަދަ ބައެއް. 100 މީހުންގެ ބާރު އެންމެ މީހަކަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ސުވަރުގޭގެ އަހުލުވެރިންގެ ތެރެއިން ދެއްވާފަވޭ. ޙަދީޘް ކުރައްވާފަ ވަނީ، والذي نفسي بيده، ތިމަން ކަލޭގެފާނުގެ ނަފްސުފުޅު އެފަރާތެއްގެ އަތްޕުޅުގަވާ ފަރާތް ގަންދީ ވިދާޅުވަމޭ، إن أحدكم ليعطى قوة 100 رجل. ސުވަރުގޭގެ ވަންތަވެރިންގެ ތެރޭ މީހުންނަށް 100 މީހުންގެ ބާރު ދެވިގެން ވެޔޭ، في المطعم والمشرب والشهوة والجماع. އެއީ ކެއުމާ، ބުއިމާ، ޝަހުވަތާ އެއްދާން ކުރުމުގަ. މި ޙަދީޘް ރިވާ ކުރައްވާފަ ވަނީ އިމާމް އަޙްމަދު އަދި އިމާމް އަލްބާނީ ރަޙްމަތުﷲ ޢަލައިހި ވިދާޅުވަނީ އެއީ ޞައްޙަ ޙަދީޘްފުޅެއްކަމަށް. އެހެންވީމަ، ބާރުގަދަ ބައެއްގެ ގޮތުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެއީ ނިޢުމަތްތައް ﷲ ލައްވާފަ ވަނީ އެ ނިޢުމަތްތަކުގެ ބޭނުން ހިފުމަށްޓަކާ. އެހެމަ އެ ނިޢުމަތްތަކުގެ ބޭނުން ފުރިހަމަޔަށް ހިފުމުގެ ކުޅަދާނަ ބައެއްގެ ގޮތުގަ ﷲ ސުވަރުގޭގަ ސުވަރުގެ ވަންތަވެރިން ލައްވާފަ ވަނީ. ބޭކަލުންނޭ، ދުނިޔެ މަތީގަ ﷲ ބައެއް ކަންކަން ޙަރާމް ކުރެއްވީ، ޒިނޭ ކުރުމާ، ވިޔާނުދާ ޢަމަލުތައް ކުރުމާ، މިފަދަ އެތައް ކަމަކުން އަޅުގަނޑުމެން މަޙްރޫމް ދުނިޔެ މަތީގަ ކުރައްވާފަ އެކަންކަން މަނާ ކުރައްވާފަ ވަނީ. އަދި ރަނާ ރިހީގެ ތަށިން ކާބޮއެ ހެދުމާ އެފަދަ އެއްޗެހި ބޭނުން ކުރުން މަނާ ކުރައްވާފަ ވަނީ. މިފަދަ އެތައް ކަމެއް އަޅުގަނޑުމެންގެ ހިތްތައް ލެބޭ ބޭނުންވާ ބައެއްކަހަލަ ކަންކަން ﷲ އަޅުގަނޑުމެންނަށްޓަކާ މަނާ ކުރައްވާ ޙަރާމް ކުރައްވާފަ ވަނީ. އެއީ އެކަންކަން ސުވަރުގޭގަ އަޅުގަނޑުމެންނަށް ޚާއްޞަ ކުރެއްވުމަށްޓަކާ. ﷲ ތަބާރަކަ ވަތަޢާލާގެ މެހެމާނުންގެ ގޮތުގަ އެކަލާނގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ތިބޭ އިރުގަ އެކަލާނގެ އަޅުގަނޑުމެންނަށް އެ ނިޢުމަތް ދެއްވުމަށްޓަކާ. ބޭކަލުންނޭ، ސުވަރުގޭގެ ވަންތަވެރިން އެމީހުންގެ ސިފަތަކުގެ ތެރޭގަ އެމީހުންނަކީ ބޭކާރު ވާހަކަ ދައްކާ އަނގަތަޅާ އުޅޭ ބައެއް ނޫން. ބޭނުންތެރި ރީތި ވާހަކަ އެބައިމީހުން ދައްކާނެ. އަދި ހަމަ އެގޮތަށް ބޭނުންތެރި ހެޔޮ ވާހަކަ އެބައިމީހުން އަޑުއަހާނެ. ރަސޫލާ، ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، لا يسمعون فيها لغوا ولا تأثيما. ސުވަރުގެ ވަންތަވެރިން އެބައިމީހުން ބޭކާރު އެއްޗެއް އަޑެއް ނާހާނެ، އަދި ފާފަވެރި ވާހަކައެއްވެސް އަޑެއް ނާހާނެ. އެހެން ތަނެއްގަ ﷲ ވަޙީ ކުރައްވަނީ، تحيتهم فيها سلام. އެމީހުންގެ ތަޙިއްޔާޔަކަށް ބައްދަލުވީމަ، ބައްދަލުވުމުގެ މަރްޙަބާޔަކަށް ގޮވާ ގޮވުމަކަށްވާނީ ސަލާމް. އެމީހުން ސަލާމް ގޮވާނެ. ސުވަރުގޭގަ، ސުވަރުގޭގެ އަހުލުވެރިންނާ ﷲ ތަބާރަކަ ވަތަޢާލާ ބަސް ވަޙީ ކުރައްވާނެ. އެއީ އަދި ވަކިން ބޮޑު ނިޢުމަތެއް. ﷲ ތަބާރަކަ ވަތަޢާލާ ސުވަރުގޭގެ އަހުލުވެރިންނާ ބަސް ވަޙީ ކުރައްވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ﷲ ތަބާރަކަ ވަތަޢާލާ ސުވަރުގޭގެ އަހުލުވެރިންނާ މުޚާޠަބު ކުރައްވާ، ވަޙީ ކުރައްވާނެ، يا أهل الجنة، އޭ ސުވަރުގޭގެ އަހުލުވެރިންނޭ، ތިޔަބައިމީހުން ރުހިއްޖައީމު ހެއްޔޭ؟ އެހިނދުގަ ސުވަރުގޭގެ އަހުލުވެރިން ބުނާނެ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، ތިމަންނަމެން ނުރުހެންވީ ކޮން ކަމަކާތޯއޭ؟ ދުވަހަކުވެސް ބަޔަކަށް ދެއްވާފަ ނުވާ އެއްޗެހި ތިމަންނަމެންނަށް އިބަ ﷲ ދެއްވާފީމުއޭ. ﷲ ވަޙީކުރައްވަނީ، އަދި އެއަށްވުރެން ވެސް މޮޅު ނިޢުމަތް ތިމަން ﷲ ދެއްވާ ހުށީމޭ. އެހިނދުގަ ސުވަރުގޭގެ ވަންތަވެރިން ދަންނަވާނެ، އެއީ ދެން ކޮން ނިޢުމަތެއްބާއޭ ތިމަންނަމެންނަށް ހުރިހާ އެއްޗެއް ލިބިގެންވާއިރުގަ؟ ﷲ ވަޙީކުރައްވާން، ތިމަން ﷲގެ ރުހިވޮޑިގަތުން ތިޔަބައިމީހުންނަށް ދެއްވާ ހުށީމޭ. އަދި ދުވަހަކުވެސް ދެން މީގެ ފަހުން ތިމަން ﷲ ތިޔަބައިމީހުންނަށް މެދުގަ ކޯފާ ވޮޑިއެއް ނުގަންނަވާނަމޭ. ﷲ އަކްބަރު. އެހެންވީމާ، ރައްބުލް ކާއިނާތު، ﷲ ތަބާރަކަ ވަތަޢާލާ ރުހިވޮޑިގަތުން އެބައިމީހުންނަށް ލެއްވުން އެއީ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެހެންވީމާ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެބައިމީހުންނާ ބަސްވަޙީ ކުރެއްވުން، އެ އަޑު އެބައިމީހުންގެ ސުވަރުގޭގެ އަހުލުވެރިންގެ ކަންފަތަށް އިވުމަކީ އަދި ލައްޒަތާ އަރާމް ހިތްހަމަޖެހުން އެބައިމީހުންނަށް ލިބިގެން ވާ ކަމެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީކުރައްވާ، سلام قولا من رب رحيم. ރަޙީމްވަންތަ ރައްބުގެ ފަރާތުން ސުވަރުގެ ވަންތަވެރިންނަށް ސަލާމް ގޮވާލެވޭނެ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޢަލައިހި އެކަލޭގެފާނުގެ ފޮތުގަ ޞަޙީޙުލް ބުޚާރީގަ ވަކި ޗެޕްޓައެއް ހައްދަވާފަވޭ، باب كلام الرب مع أهل الجنة. ސުވަރުގެ ވަންތަވެރިންނާ މި ރައްބު ވާހަކަ ދެއްކުމާ ބެހޭ ޗެޕްޓަ ނުވަތަ ބާބު. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ﷲ ތަބާރަކަ ވަތަޢާލާ ސުވަރުގޭގަ ސުވަރުގެ ވަންތަވެރިންނާ ބަސްވަޙީ ކުރައްވާ އިރުގަ އަދި ހަމަ އެގޮތަށް މަލާއިކަތުން ވެސް ސުވަރުގެ ވަންތަވެރިންނާ ވާހަކަ ދައްކަވާ، މުޚާޠަބު ކުރައްވާން. والملائكة يدخلون عليهم من كل باب سلام عليكم. ހުރިހާ އެކި ދޮރުކޮޅުތަކުން އެބޭކަލުން ސުވަރުގެ ވަންތަވެރިންގެ ގާތަށް ވަޑައިގަންނަވާނެ އަދި ވިދާޅުވާނެ، سلام عليكم، ތިޔަބައިމީހުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ހުއްޓޭ. ސުވަރުގެ ވަންނަ އިރުގަ ވެސް މަލާއިކަތުން އެބައިމީހުންނަށް ސަލާމް ގޮވާލައްވާ، سلام عليكم طبتم فادخلوها خالدين. ޒުމަރު ސޫރަތުގެ 73 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވާފަވަނީ، އެބޭކަލުން ވިދާޅުވާނެ، سلام عليكم، ތިޔަބައިމީހުންނަށް ސަލާމާ ރައްކާތެރިކަން ހުއްޓޭ. طبتم، ހެޔޮކޮށް ރަނގަޅަށް ތިޔަބައިމީހުން ވަނީ އުޅެފައޭ. فادخلوها خالدين، ތިޔަބައިމީހުން ދާއިމަށް ދެމިތިބޭ ބައެއްގެ ގޮތުގަ ސުވަރުގެއަށް ވަންނާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ސުވަރުގޭގެ އަހުލުވެރިންނަށް ވުމަށްޓަކާ އޮތީ ﷲ ތަބާރަކަ ވަތަޢާލާ އެންގެވި ގޮތަށް ދުނިޔޭގަ އުޅުން، އެކަލާނގެ އަމުރު ކުރެއްވި އަމުރުފުޅުތަކަށް ފުރިހަމަޔަށް ބޯލަނބާ ކިޔަމަންތެރިވުން، އަދި އެކަލާނގެ ނަހީ ކުރެއްވި، މަނާ ކުރެއްވި ކަންކަން އަޅުގަނޑުމެން ކިތަންމެ ކުރާހިތްވާ ކަންކަން ކަމަށް ވިޔަސް، ﷲ އަށްޓަކާ އެކަންކަން ދޫކޮށްލާ، ސުވަރުގޭގެ ނިޢުމަތަށް އަޅުގަނޑުމެން ޝައުގުވެރިވުން. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ސުވަރުގޭގެ އަހުލުވެރިން ކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.